గుడ్ మార్నింగ్, ప్రైజ్ ది లార్డ్. శుభోదయం. ఉదయకాల సమయమందు ప్రభు మనందరినీ ఆయన వెంబడించే బిడ్డలుగా తయారు చేయనుగాక. ఆమేన్. ఈరోజు మన ధ్యానాంశం మత్తయి సువార్త 9వ అధ్యాయము 9వ వచనం. సుంకపు మెట్టి యొద్ద కూర్చున్న మత్తయిని చూచి నన్ను వెంబడింపుము అని చెప్పగా మత్తయి లేచి ఆయనను వెంబడించును. ప్రైజ్ ది లార్డ్. ఈరోజు నా ప్రియమైన వారలారా, మీరు ప్రభు శిష్యుడు అవ్వాలి అంటే ప్రభు చెప్పిన మాటను నెరవేర్చే వారిగా ఉండాలి. ఆయనను వెంబడించాలి. ఆయన ఏం చెప్పాడంటే నన్ను వెంబడించుము అని చెప్పగా అక్కడున్న పరిస్థితిని, అక్కడున్న మనుషులను, అక్కడున్న ఆ స్థితిని వదిలిపెట్టి ఇంకేమీ ఆలోచించకుండా ప్రభు చెప్పిన మాటను యాజ్ ఇట్ ఈస్ గా ఫాలో అయ్యాడు. కాబట్టి ఆయన ఒక శిష్యుడిగా మారిపోయాడు. అవును నా ప్రియమైన వారలారా, మన జీవితంలో కూడా చాలా మాటలు మనం వింటుంటాం, చాలా వాక్యాలు వింటుంటాం. మరి ఆ వాక్యం ఎప్పుడైతే మనం వింటామో అది మనల్ని ఏం చేస్తుందో తెలుసా? ఆయన ఫాలోవర్గా చేస్తుంది, మనల్ని ఆ క్రైస్తవులుగా మారుస్తుంది. అంతేగాని మరి యేసుప్రభు మాట విన్న మత్తయి లేచి నన్ను వెంబడించమన్నప్పుడు ఆయన మాట నేనేం వినేది అనే ధోరణిలో ఉంటే ఆయన ఎప్పటికీ యేసుప్రభు ఫాలోవర్గా కాలేడు. మరి ఈరోజు మనలో చాలా మంది, క్రైస్తవుల్లో చాలా మంది దేవుని మాటలైతే వింటున్నాం కానీ అది వెంబడించేవారుగా ఉండలేకపోతున్నాం. మరి నేను చెప్పే మాట అది నువ్వు ఆ మాటను ఆచరించేవాడుగా, వెంబడించేవాడుగా లేకపోతే మనం అసలు క్రైస్తవులు కానే కాదండి. ఈరోజు ఆయన మాటను ఆచరించాలి, ఆయన యొక్క మార్గాన్ని వెంబడించాలి. ఎప్పుడైతే ఆయన మార్గంలో వెంబడిస్తామో తప్పనిసరిగా దేవుడు మనల్ని తన యొక్క రాజ్యంలో, పరలోకంలో తప్పనిసరిగా ఉంచుతాడు. మరి లూకా సువార్త 18వ అధ్యాయంలో మనం ఒక వ్యక్తిని చూసుకుందాం. ఒక వ్యక్తి యేసుప్రభు దగ్గరికి వచ్చి నేను నిత్య వారసుడగుటకు ఏం చేయాలి ప్రభు అంటే ఏంటి, నేను పరలోకంలోకి రావాలంటే నేను ఏం చేయాలి అని అడిగినప్పుడు ప్రభు అక్కడ ఏమంటున్నాడంటే దొంగలించుకో, వ్యభిచరించుకో, తల్లిదండ్రులు జాగ్రత్తగా చూసుకో, ఇవన్నీ చెప్తే ఆయన ఒక మాట చెప్తున్నాడు, ఇవన్నీ చేస్తున్నాను ప్రభా, ఇంకేం చేయాలంటే నీకు ఒక్కటి కొదువుగా ఉన్నది అని ప్రభు ఆ వ్యక్తితో మాట్లాడుతున్నాడు. నీకున్న ధనాన్ని అంతటిని పేదలకు అమ్మి పరలోకంలో ధనం సమకూర్చుకో, నన్ను వెంబడించు అని చెప్పినప్పుడు ఆ యొక్క వ్యక్తి అధిక ధనవంతుడు ఒకటి చేత ఆ మాట విని బాధపడి అక్కడి నుంచి వెళ్ళిపోతాడు. జాగ్రత్తగా చూద్దాం. మత్తయి అనే వ్యక్తి అక్కడున్న పరిస్థితిని వదిలిపెట్టి వచ్చి ప్రభువును వెంబడించాడు. మరి ఇక్కడ ఈ ధనవంతుడు ప్రభు చెప్పిన మాటలను ఆయన వెంబడించమంటే ఆ స్థితిని వదిలిపెట్టి రాలేకపోయాడు, ఆయన శిష్యుడు అవ్వలేకపోయాడు. ఈరోజు ఇద్దరు దేవుని మాటలు విన్నవాళ్లే. నా ప్రియమైన బిడ్డలారా, మనం అందరం దేవుని మాటలు వింటున్నాం కానీ దాన్ని ఆచరించలేకపోతున్నాం. ఈరోజు నిన్ను ఆయన మాటలను ఆచరించడానికి దేవుడు శక్తి కలిగిన వాడు అని నువ్వు విశ్వసిస్తే దేవుడు తప్పనిసరిగా నిన్ను ఆయన అనుచరుగా, ఫాలోవర్గా ఉంచుతాడు. నువ్వు చేయాల్సింది ఏంటో తెలుసా? నీ ఉన్న స్థితిలో లేదు. మరి ఆ యొక్క ధనవంతుడు ఆ పరిస్థితిని వదిలి యేసుప్రభుని వెంబడించలేకపోయాడు. అప్పుడు ఆయన శిష్యుడు ఎప్పటికీ కాలేకపోయాడు. ఈరోజు నువ్వు కూడా ప్రభు శిష్యుడిగా, మరి క్రైస్తవుడిగా ఉండాలంటే నీ ఉన్న స్థితిలో లేచి ప్రభువుని వెంబడించే శక్తి ఇవ్వమని ప్రభువుని అడుగుదాం. కళ్ళు మూసుకుందాం. ప్రభువా, మాలో ఆశ అయితే ఉన్నది కానీ ప్రభా మేము అక్కడ ఉన్న పరిస్థితి నుంచి మేము లేకపోతున్నాం. ఈ వాక్యం వింటున్న మాలో చాలా మంది ప్రభా ఇదిగో నీకు దగ్గర అవ్వాలని, నేను వెంబడించాలని, నీ వెనకాతలే తిరగాలని ఆశ ఉన్నప్పటికీ మేము రాలేకపోతున్నాం ప్రభా. ఆ పరిస్థితిలో ఉండిపోతున్నాం. ఆ ప్యాకాటికి మేము అలవాటు పడిపోయాం ప్రభా, ఆ మద్యానికి అలవాటు పడిపోయాం, ఆ సిగరెట్లకి అలవాటు పడిపోయాం ప్రభా. ఈరోజు ప్రభా నిన్ను వెంబడించాలంటే ఈ పరిస్థితిని లేచినప్పుడు మత్తయి ఎలా అయితే లేచి అని రాయబడి ఉందో, ఎక్కడైతే కూర్చున్నాడు అక్కడి నుంచి లేచాడు ప్రభా. ఈ వాక్యం వింటుండగా ఎవరైనా ప్రభా నేను చెప్పే వాటిలో ఎక్కడైనా ఉండిపోయారా ప్రభా, స్ట్రక్ అయిపోయారా, అది వదిలిపెట్టి రావడానికి ఇష్టం లేని పరిస్థితిలో ఉన్నారా? ఈ రోజు ప్రభా నువ్వే చేపట్టి వారిని నడిపించి వారికి మార్గాన్ని చూపించమని మనందరి కోసం సిలువలో ఒక మార్గాన్ని చూపించిన యేసు పరిశుద్ధ నామములో అడిగి పొందుకుంటున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. గాడ్ బ్లెస్ యూ, గాడ్ బ్లెస్ యూ ఆల్.